ఫ్రమ్ సెకండ్ ఎన్పిఆర్ టెక్ గైస్. ఈరోజు నేను ఒక అన్బాక్సింగ్ చేయబోతున్నా. అంటే నేను ఒక మైక్ అనేది ఆర్డర్ పెట్టాను. మనకి ఎలా వచ్చింది, మనకి ఎలా ప్రొడక్ట్ అనేది ఉంది అనేది మీకు ఒక క్లారిటీగా చూపిస్తాను. కాబట్టి ఈ వీడియో చూసి లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ కూడా చేసుకోండి ఫ్రెండ్స్. ముందుగా మనకు ప్యాకేజ్ ఓపెన్ చేద్దాం. ప్యాకేజ్ చూసుకున్నట్టయితే చూడండి, మనకు మైక్ అనేది వచ్చింది. ఒకసారి ఓపెన్ చేసి చూద్దాం. చూడండి, మనకు ఒక క్లిప్ అనేది ఇచ్చారు. మైక్ కూడా చూసుకోండి. మీరు చూసుకున్నట్టయితే మనకు మైక్ కూడా మనకి ఈ మైక్ ఎలాంటి రెస్పాన్స్ చేసే మూడు ఉత్సాహం సర్వనాశనం అయిపోతాయి. ఫుల్ స్టాప్లు కామాలు ఉంటాయి. లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ కూడా చేసుకోండి. ముందుగా మనం దీన్ని ఓపెన్ చేసి చూద్దాం. చూడండి, మైక్ అనేది మనం ఇక్కడ ఇలా పెట్టుకుని మనం ఇట్లా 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 ప్రెస్ చేసిన తర్వాత ఇక్కడ మనం తగ్గించుకోవాలి. చూడండి, చూస్తాం ఎగ్జాంపుల్. మనం ఇలా ఇలా మాట్లాడితే మనకి వినపడుతుంది. ఇక్కడ మనం ఫోన్ పెట్టేసిన తర్వాత అలాగే అంతే. మనకు ప్లీజ్ డూ లైక్ చేస్తారు. మైక్ రివ్యూ మనకు సౌండ్ అనేది క్లారిటీ వస్తుంది. చూడండి, మీరే నేను మాట్లాడుతున్నాను, మీకు వినపడుతుందా, ఎలా వస్తుందో మాకు కామెంట్ చేయండి గైస్. మనకు సౌండ్ అయితే హలో బాగా వస్తుందని చెప్పండి, లేదా కామెంట్ చేయండి.